先生，你係駛農業搬運車跌倒無？ 係，俗語講，衰衰衰，行路步步跌，嗄跌到恁嚴重。 頭那有撞著無？ 無撞著頭那，毋過歸隻左腳噷疾。 你係左腳先踏地無？ 係。 胸脯、肚屎有撞著無？ 有撞著。 你這下會疾無？ 有一息仔。 請你手擎起來試摸啊，心肝窟會當疾無？ 無感覺。 你這下最疾个位所係哪位？ 左腳。 係左腳這隻位所無？ 無毋著。 人講男驚腳腫，女怕頭暈。你个腳摸起來腫到已嚴重，𠊎兜先摎你翕電光。 好。 你以前有藥物過敏个情形無？ 無。 有開刀過無？ 乜無。 了解，請你分項坐一下，𠊎先摎你个腳做固定，翕電光了後，正擬續下來个治療方式。 好，承蒙先生。